So let us move into a process now. 누우시기 바랍니다. 갑자기 바로 눕네. 바로 잠들 것 같은데. 오, 좋네. 이게 오히려 더 불을 다 꺼버리네. no. 사우나의 수면실 같은 그런 To 느낌. open your heart and mind to see 좋네, the 이거. truth 아, of your 선생님 목소리 들으면 약간 잠이 오겠네. 여기에 써 있는 기본적으로. 진실을 온 마음과 가슴을 열고 들여다보겠다는 신성한 의도를 세웁니다. 바로 에이. 어떡해. May you be present to yourself. 아이와 함께 해주셨습니까? 아이가 느낀 것을 같이 느껴주셨습니까? 이는 안 가르쳐, 이. 아, 옆에 사람한테 너무 죄송하다. 코를 너무 골아. 눈은 감은 채로 천천히 자리에서 일어납니다. 어디로 나 혼자. 하네. 아예 어머 아예 자리를 잡았다 야. 안 일어나. 끝날 혼자 안 때까지. 일어나. 아이고 아이고. 이거. 옆에 사람들 진짜 코고 소리 다 들었을 텐데. 결국 자네 아 어떡해. 본인이 일하는 통역하는 곳에 남편이 왔는데 어떠셨어요? 느낌이? 지금 화면으로는 좀 짧게 나갔는데 사실 하루 종일 남편이 같이 있어줬거든요. 그러니까 사실은 되게 좋았어요. 왜냐하면 통역이라는 게 행사장에 아무리 많은 사람들이 참석을 해도 통역사는 좀 외롭거든요. 맞아요. 혼자 여기 갇혀가지고 실수를 하면 다 내 잘못이고 근데 내 편이 하나 이렇게 앉아 있으니까 자고 있어도 눈앞에 보이니까 되게 든든하더라고요. 아우 추워. 어 뭐야.